빨리 와. 아니 왜 근육을 왜 보냐고. 아, 쏘지 마요. 안녕하지 못해요. 그냥요. 네, 확실히 아니겠죠. 네, 그러시겠죠. 아이고 어서오세요. 아 진짜 텐션. 어? 이렇게 죽네? 말이요? 네, 와 말 죄수 많이 반란 할게요. 뭐야 저거. 죄수 반란 뭐야 이거. 말. 죄수 개 쓰레기인데 이거? 반란이가 뭐 하는 거야? 뭐 하는 거야? 왜 총을 안 쏘니? 이야. 아니, 누가 던졌어? 왜 총을 안 방금? 쏴요? 아니 아 미친 거지 진짜. 아 어떤 죄수야? 아, 아니 안 어떤 쏘는 사람이 거야. 트롤을 아. 하고 있어. 으에. 아니 이 서버 이상해. 아, 누가 수류탄 쏴가지고. 무진님 엄마, 무진님 이 서버 1서버 이상해. 무진님 이상해. 1서버 가죠 1서버. 아 누가 쐈어? 누가 던졌어 수류탄? 부진님 1서버 가죠 1서버. 뭐야? 아니, 고객이 얼굴 안 봤는데 왜 죽어? 아 이거 뚜껑에서 그거. 가면 분노해요. 아니, 뛰면서 보면 안 돼. 뛰면서 보면 안 돼. 카오스 아, 뭐라고 발가락 살아야 아니고. 돼. 그러니까 오, 뛰면서 카오스 하면 무서운 강이다. 거예요. 몸뚱이 아 카오스 지원 끝난 거 같은데요? 아, 이거 NTF SP가 것 같아요, 이긴다고요? NTF. 네, 맞아요. 이거 지원 나 같은데? 아니에요. 자, 박스가 온다고? 카오스 이상이 나오는데? 맞네. SCP 이겼다. 아 브로콜리. 코카이나. 아 브로콜리. 뭔 대한민국 국군이야. 니 아 이거 근육 잡으려면 나머지 고위험군 뭐 맵을 적당히 만들어 지금부터 매끄럽게. 아까 가드셨던 분 고위험군 맵 파악하신 분 있어요? 가자. 고위험군? 내가 가드를 가드를 죽이고 죽이고 탈출했어. 가드를 죽이고 탈출했어요. 가드님 미안해. 나오다가 가드 만났어요. 키지마. 아니 구력이 올라오잖아. 얘들아, 하루케라. 들어가. 님들 카오스가 좀 무능한 것 같지 않아요? 들어가 어쩔 수 없어. 아 헨티 하려고 하지 말고 들어와요 빨리. 구역이 밖에 나왔어요. 다시 들어갔다. 그거는 소리 들으면 잘 알 수 있어.
에이 설마. 없어. 에이 레이건. 나는 핑이 떡락 중. 텐션. 이근교가 너 니 팀 버려? 니 팀 버릴 거야? 개인주의야. 이근교는 개인주의야. 자기만 살려고 근데 실버튼 누르고 다니고 있어. 뉴서버 그건가? 뭐요? 땅콩방 텐션. 냐? 에? 도박장 안 땅콩이 돼요, 뭐요? 여기. 땅콩방 도박. 아 도박 아닙니다. 도박장 안 돼요. 아니. 오케이. 그거 오늘부터 알지. 부사드 소스 서버 특별 과정 시작합니다. 소스 서버 가시면 할 수 있습니다. 대교하고 싶은 사람 방법 3가지. 다친다. 종 여러분 텐션 됩니다. 죄수는 죽여야 돼요. 개인주의는 죽여도 텐션. 개인주의는 죽여. 머리 박아. 머리부터 발끝까지. 아니 머리부터 발끝까지 오르라미씨. 노잼 머리부터 발끝까지 4번. 노잼 내 시체에 노잼 내 누가 건데. 누가 국뽕 죄송 본능이니까 미안합니다. 노잼 본능이야, 이거. 내꺼. 응 내꺼 뭐야 왜 나와야지 안 나오고. 지금 레이건 가지고 있는 사람이 최고의 권력자니까 이분이 죽으면은 이분이 토론입니다. 그룹. 내가 옥션 내려. 그리고 레이건님 가야지. 왜 안 가? 가. 형님 앞에. 내가 옥션 내려? 그 사령관님이 레이건을 가지고 계시는데 앞에 그룹 있어. 버려 와 마이 갓. 너 그룹. 버려요 스스로 다 버려 그냥 텐션. 이근교가 너 이소 문제 있어. 니 팀 버려? 너가 안 죽어서 지금 우리가 왔잖아. 빨리 끝낼 수 있었다고 게임을. 이근교가는 개인주의야. 자기만 생각하잖아. 잠깐만 이근교환이 마이크 가지고 있네. 죽어 자살하라고. 자살. 너 조용히 해래요. 이미 고려기 잡아줘야 돼. 하지 말라고요, 하지 마. 그 트롤이에요. 나한테 빨카가 있다. 이분 안 죽었네 빛이 말하면 죽여주는 서비스하고 있어. 아니 내빨 까먹은 사람 왜 켜? 좋다 미쳤어. 오마이갓. 오케이 살았다. 아니, 내이거 뭐하냐고. 괜찮은 거예요? 저 버려요. 괜찮아 이거. 치고 저희만 나가는 거 살면 아니야? 돼요 내려가세요. 그 아래 팀원들 구하고 저희는 와서 여기서 존버합시다 오케이. 팀원들 구하겠죠. 여기만 저분들이? 있으면 안전해요 이거 보십시오
이거 갖고 튀었어요. 아 아 레이건. 레이건 이거 배터리도 별로 없잖아. 아저 좀 주세요 레이건. 제가 희생하고 올게요. 아 레이건 좀 희생할 줘봐요. 거예요? 못 믿겠어요. 그분들 아이, 너무 많아요. 아 마지막 때도 아이. 죽여도 됩니다. 레이건으로 그거 가서 아. 그족한테 최대한 딜 넣고 아니 못 믿어요. 못 믿어요. 따라오세요 못 믿어요. 그러면. 따라요. 제가 왜요? 제 아니 목숨 아니 걸리죠. 레이건. 저분이구나. 님. 님, 부사령관님. 그 앞에 레이건 가지고 있는 분. 아 어디 있어요? 위치 말해. 간다니까. 팬 서비스 드리고 있어요. 말해요 위치. 갈게요. 자 돌진. 가자. 자 여러분 저희를 위해 소가 희생한다고 합니다. 정말 감사할까요? 빨리 갑시다. 같이 가요. 니마. 희생하고 님도 버려졌어요. 알아요. 왜 이렇게 붙어 있어요? 님 게이예요? 남자가 남자 좋아하는 거예요. 예? 그거하고 다르잖아요. 죽여버려 레이건 쏴. 나이스. 캐리. 오케이 캐리 인정. 캐리 인정. 아, 사관 신고의 반란. 아 역시 재수 보이면 죽일 겁니다. 조심히 숨어 계세요. 해방 있다. 핵방 쪽에 댕댕이 있어. 아 자수 한약 삼거리 댕댕이 지나서 가고 있어. 한약 삼거리 댕댕이. 그 하나 물리셨던데 하나 죽은 거 같거든요. 조심하시고. 오케이. 지급합니다. 7탄 좀. 댕댕이 어디 갔어? 나도 7탄 없어요. 나도 로지카스 하면 7탄이 없어. 아, 7탄 70 없다. 술탄 대신 손전등이 있죠 우리에겐. 아, 레이건. 상대방이 아 구조 격리시켰잖아요. 아, 굴리기가 더 위험하네. 가다가 나오는 거 아니겠지 뭐. 저를 카우스만 해도 하우스만 오면은 왜 사고방 망한 뭐야? 겁니다. 사고방 뭐야? 하우스 왔으면은 뭐야 레이건 또 있어? 뭐야? 아 그만. 사고방 누구야? 사고방 내려갔거든요, 한국에서. 사고방에 뭐 있어요? 사고방에 뭐 있어요? 오 죽을 뻔. 뭐 있었어? 뭐 있어요? 그 빨간색 대머리 있어요? 못 봤는데 있었어요. 빨간색 대머리 있을 텐데. 밑에 다시 내려가. 내려가자. 남은 SCP 빨간 대머리 있을 텐데요. 부르기 님들 없으니까. 내려야 돼요. 내려야 돼. 내려. 빨간 댕댕이 있어요. 님들아 빨간색 댕댕이야 이거. 역시 불고기는 사회주의야. 나는 그거 아니잖아. 그렇소 사회주의요. 나는 자본주의요. 신현 선생도 울고 갈 사회주의 연설. 여러분, 불고기가 무엇입니까? 그냥 카오스 한번 더 나와라, 그냥. 가드 레일건 만들고 있다.